హాయ్ ఫ్రెండ్స్, నమస్తే. వెల్కమ్ టు మై ఛానల్. నా పేరు రవి. మీరు చూస్తున్నారు రాజవరం రవి ఛానల్. ఫ్రెండ్స్, ఈరోజు అయితే మనం ఈ నావిడే సందర్భంగా అరకు నుంచి వైజాగ్ అయితే వచ్చాము. ఈ లొకేషన్ ఏంటంటే వైఎస్ఆర్ వ్యూ పాయింట్ దగ్గరికి వచ్చాము. నేను ఛాలెంజ్ చేసిన ఫస్ట్ టైం నేను బీచ్ చూడడం, అదే విధంగా నావిడే కూడా చూడడం ఫస్ట్ టైం. అండ్ చివరి వరకు చూడండి. కంపల్సరీగా ఒక లైక్ చేయండి. మీరు లైక్ చేస్తే కనుక ఈ వీడియో ఇంకో 10 మందికి అయితే కంపల్సరీగా షేర్ అవుతుంది. లైక్ చేస్తే నాకు మోటివేషన్ ఉంటుంది. నావిడే సందర్భంగా నావికులందరికీ ఒక లైక్ అయింది. ప్లీజ్ సబ్స్క్రైబ్. ఫ్రెండ్స్, చూస్తున్నారు కదా, ఇక్కడ నుంచే వ్యూ పాయింట్ అనేది స్టార్ట్ అవుతుంది. చూడండి, జనం అందరూ నడుచుకుంటూ పోతున్నారు. ఎందుకంటే అక్కడ బండ్లు అయితే అలవ్ లేదని చెప్పేశారు. జనం చూడండి, ఒక సునామీలో వచ్చారు. ఎప్పుడు రాలేదంటే ఇంతలాగా. ఇది చాలా అంటే చాలా బీభత్సంగా అయితే వచ్చారు. అక్కడ చెప్తున్నారు అనమాట, లాస్ట్ టైం ఇంత జనం అయితే లేరని చెప్పారు. నేనైతే వీడియో కోసం వెళ్ళాం కానీ చాలా తిప్పలు పడ్డాం, కానీ అసలు జనం కిక్కిరిసిపోయారు. అడుగేస్తా కూడా గ్యాప్ లేదనమాట. అయినప్పటికీ ఏదో ట్రై చేసాము. ఇక్కడైతే ప్లేస్ ఖాళీ కనబడుతుంది చూడండి. ఇక్కడైతే కనుక మాత్రం మొత్తం నావీ వాళ్ళు హ్యాండ్ ఓవర్ చేసుకున్నారు కింద దిగకుండా. ఎందుకంటే సేఫ్టీ కోసం గబాన్ కింద దిగితే ఎవరన్నా మళ్ళా కంట్రోల్ చేయమనేసి. సముద్రం అయితే అలలైతే అలా కొడుతుంటే మంచి హ్యాపీనెస్ అనిపించింది. అస్సలు ఖాళీ లేదు బ్రో, నిజంగా చెప్తున్నాను. అస్సలు అంటే అస్సలు ఖాళీ లేదు. ఎవరి కాళ్ళు మొబైల్ పెట్టుకుని రెడీగా ఉన్నారనమాట వీడియోస్ కోసం. అండి, సముద్రం అయితే ఇంకా ఆట మొదలైపోయింది. నావీ సోదరులు ఇంకా దుమ్ము దులిపేస్తున్నారు ఒక రకంగా. నన్ను మమ్మల్ని క్షమించాలి. ఎందుకంటే వీడియో మేము దగ్గరికెళ్ళి తీయలేకపోయాము. మేము వెళ్ళేటప్పటికి క్రౌడ్ అంతా ఎక్కువైపోవడం వల్ల క్లోజ్ చేసేసారు. చూడండి, 3 రంగుల జెండా అలాగా వచ్చే విధంగా అయితే కొడుతున్నారు. మొత్తం లోన ర్యాలీ కొడుతున్నారు, కానీ మనకి అంత క్యాప్చర్ చేయలేదు మొబైల్. బాగా దూరం అది. దగ్గర దగ్గర ఒక 1 కిలోమీటర్ పైన ఉంది మనకి, మన వీడియో తీస్తుంటే. చూడండి మీరే. నేను ఇంక ఎక్కువ మాట్లాడినా మీకు బోర్ కొట్టేస్తది. ఎందుకంటే అవి మొత్తం వీడియో కూడా ఖరాబ్ అయిపోతుంది. ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు కంపల్సరీ నచ్చితే కనుక ప్లీజ్ ఒక లైక్ అయితే చేయండి. అదేవిధంగా మీ అభిప్రాయాన్ని మీ కామెంట్ రూపంలో కంపల్సరీ తెలియపరచండి. ఇంకా మరిన్ని వీడియోస్ కోసం మన ఛానల్ అయితే ఇంకా సబ్స్క్రైబ్ చేసుకోకపోతే కనుక ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. అదేవిధంగా పక్కన బెల్ సింబల్ కూడా క్లిక్ చేయండి. అప్పుడు మేము పెట్టే ప్రతి వీడియో కూడా మీ నోటిఫికేషన్ రూపంలో అయితే కంపల్సరీగా వస్తుంది. పాత పొరుగుచ్చింది అన్న
ఫ్రెండ్స్ వీడియో అయితే ఎలా ఉందో కింద కామెంట్ చేయండి. మేమైతే నైట్ అయితే అక్కడ వైజాగ్లో మా ఫ్రెండ్ ఇంటి దగ్గర ఉండిపోయాము. ఎర్లీ మార్నింగ్ మరలా బయలుదేరాము. ఈ లొకేషన్ వచ్చేసి కరెక్ట్గా ఈ మంచుతో ఇలా కప్పబడిపోయింది అంతా చూడండి. ఇదంతా కూడా అరకు దగ్గరలో అనమాట. వైజాగ్ టు అరకు వస్తుండగా చూడండి ఎలా ఉందో. ఇది ఘాట్ రోడ్ అంటారు ఇప్పుడు చూసేది. నిజంగా చాలా భయంకరంగా ఉంటుంది. మేము వచ్చున్నప్పుడు ఒక యాక్సిడెంట్ కూడా కనపడింది మా ఎదురుగుండా. చాలా భయం వేసింది. నిజం చెప్తున్నాను, ఇక్కడ నుంచి మనం వెళ్ళినప్పుడు చాలా జాగ్రత్తగా వెళ్ళాలి. వైజాగ్ నుంచి అరకు వచ్చినప్పుడు ఈ ఘాట్ రోడ్ మాత్రం చాలా జాగ్రత్తగా అయితే నడపాలి. ఇంకా ఎవరైనా మన ఛానల్ సబ్స్క్రైబ్ చేసుకోవద్దని ప్లీజ్ సబ్స్క్రైబ్. ఫ్రెండ్స్ మీరు కంపల్సరీ లైక్ చేయండి. నావికులందరికీ ఒక లైక్ చేయండి. నేవీ, ఎయిర్ ఫోర్స్, అదేవిధంగా మన ఆర్మీ జవాన్లందరూ కూడా, అదేవిధంగా నేవీ జవాన్లందరూ కూడా మీరు ఒక లైక్ అయితే కంపల్సరీగా చేయండి. ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. ఇంకా మరిన్ని మంచి వీడియోస్ కోసం ప్లీజ్ ఒక లైక్ అయితే చేయండి. అదేవిధంగా మీ అభిప్రాయాన్ని ఈ వీడియోపై మీ అభిప్రాయాన్ని కామెంట్ చేయండి. ప్రతి ఒక్కరు కూడా నేవీ జవాన్ గైడ్ కోసం ఒక లైక్ అయితే చేయండి. థ్యాంక్ యూ ఆల్. మరొక కొత్త వీడియోతో మీ ముందు ఉంటాను. ప్లీజ్ సబ్స్క్రైబ్.